기침 한 번이 폐암의 신호일 수 있다면? 오늘은 폐암의 주요 신호를 알려드릴게요. 첫 번째 신호는 지속적인 기침입니다. 3주 이상 계속되는 기침은 무시하면 안 됩니다. 기침이 마르거나 가래가 동반되더라도 패턴이 변한다면 꼭 검사를 받아보세요. 두 번째는 호흡곤란입니다. 일상적인 활동 중에도 숨이 차거나 호흡이 힘들다면 주의가 필요합니다. 폐종양이 기도를 막을 수 있어 호흡곤란이 발생할 수 있습니다. 세 번째 신호는 흉통입니다. 기침, 웃음, 심호흡할 때 흉통이 심해지나요? 종양이 폐를 침범하면 흉통이 생길 수 있습니다. 지속적이거나 심한 통증이 있다면 전문의와 상담하세요. 마지막 신호는 설명되지 않는 체중 감소와 피로입니다. 암세포가 에너지를 소모하고 염증을 유발하여 급격한 체중 감소와 피로가 나타날 수 있습니다. 이 증상이 지속된다면 의료 전문가의 진찰을 받으세요.